কিতা বেটা, তুই ও সময় বারইয়া কই যাস? তোর মার ঔষধ আনতে না নি? ওষুধ ভাই আনবা রে বা, বড় ভাই হিসাবে তাইন আনবা। হ্যাঁ? বড় ভাই হিসাবে তাইন আনবা। তোমরা খালি এগিয়ে আরগুরে ঠেলাও, হে আনবো কিতা? তুই আনিয়া দিলেই তো অই যায়, তুই হিগুরে আবার কস কেনে? ঠেলাঠেলির কিতা ভাই ন? তুমার বড় ফুয়ায় আমারে বিশ্বাস করে না। মনে কয় বউয়ে কুন কুচল্লা দিছে, এরে তাই আমারে না করে আমি ওষুধ আনতাম না। ও, ইখান বড় ঠিক কইছস। কারণ বউত বউ ভক্ত দেখছি, অইলে আমার ফুয়ার লাখান ইলা বউ ভক্ত মানুষ আমি পাইছি না। বউর কথা ছাড়া এক পাও ডুলায় না। আখতে, বইতে, মুততে সবখানো খালি বউ আর বউ। ও যুদিন কয় অনো বও, বইবো, অনো উঠ, উঠবো। আমি কিতা করতাম? তে তো বুঝিলাইছো বা, তুমার ফুয়ারে গিয়া আমি কইলাম, "ও ভাইসাব, আম্মার ওষুধর টেকা দেও।" তাইন আমারে উঠিয়া কয়, "যা, যা, আমি অফিস থাকি আইতে সময় আনমু নে।" অফিস থাকি আইতে হে আনবো না নি? হে সময় আইয়া কইবো হে ভুলিলাইছে। আইজ 3 দিন ধরি হে অতা করের। মনো কয় বউয়ে অনুমতি দের না। অইলে অইতো পারে, কারণ বউর কথা ছাড়া তো হে চলে না। আর আমি অখন কিতা করতাম রে পুত, রিটায়ার্ড লওয়ার পর থাকিন সংসারো তো আর আমার কুনু দাবি বা বল খাটে না, এর লাগিও চিন্তা কররাম কিতা যে করার। ও আব্বা, ফুয়া অইগেছে বউ ভক্ত, আর তুমি অইগেলায় নি ফুয়ার ভক্ত। তুমি কুনতা মাতো না কেনে ভাইসাবর লগে? ভাইসাব কিতা তুমার থাকি বড় অইগেছইন নি? ও বেটা, মাততাম তো ঠিক আছে, অনো কইলাম, অখন নু আমি রুজি রোজগারও নাই, চাকরি থাকিন অবসর নিছিগি, এর লাগি অখন আমার মাত চলবো নি? অখন তো যাও চলবো, তুমার ভাইর মাত চলবো, কারণ হে রোজগারি, হে সংসার চালার। না বা, না, না, ইখান তো কইলে মানতাম না বা, দুনিয়ার মানষেও মানতো না, কেউ মানতো না। আবার তুমি আছো দুনিয়ার মাঝে, অখন আমরা কুনতা নাই। হুনো রে পুত, আছি ঠিক আছে, কিন্তু অউ যে বুড়া মানষর দাম নাই, মানে অচল বয়স অইগেলে যেটা চলে না, যেটা অইবার অয় আর কি। তুমার ভাইরে আমি কইমু, 2 দিন বাদে যুদিন তুমার মা অসুস্থ, যুদিন পরে আও খিয়ালও রাখে না, যুদিন তারার তারার চলে, তে করমু কিতা? অখন যেলা আছো, অলাউ চলি যাও রে। না রে বাবা, তুমার অতা মাতে বেটা লাইফে ইয়া মাথা চুটিয়া পড়ি, বুঝছো নি? একদিন ইতার লাগি কিন্তু পস্তাইবায়, কইয়া দিলাম। এ বেটা, তুই রাগ করস কেনে রে? অউ দেখো চাইন বাসু না, হায় রে হায়, কিতা যে করি। গেলা কই, আস্তা ঘর তুকাইয়া পাওয়া যায় না। হ্যাঁ? রাতে দি গেলা, নি না বাগানে দি গেলা। ও আচ্ছা। তুমি অনো নি? ও, কও। আমি অফিসো যাইতাম, আস্তা ঘর তুকাইয়া দেখি তুমি নাই। ও কই গেলা? আমি তো তুকানিত বারইছি, বারইয়া দেখি তুমি অনো। ইনো কিতা করো? না, দেখরাম, অউ দেখো, গাছর পাতা কিছু পরিষ্কার, দেখছো নি, কাটা লাগবো। ও, বেশি কাটাই লাগবো। অউ দেখো, ময়লা পড়ি গেছে। ও, ইটা তো মানুষ রাখা লাগবো, মানুষ ছাড়া তো ইটা করা যাইতো না, আমি তো আর অফিসো থাকি। আচ্ছা, তুমারে তুকাইরাম একটা দরকারি কামে। ওই যে আম্মার শরীর তো বেশি খারাপ, আব্বায়ও কইলা হিদিন, আম্মায়ও কইছইন। আজকে আকরামে আইয়া আমারে কর, আম্মার কিছু ঔষধর দরকার, ঔষধ আনা লাগবো। ই কিতা কও? আম্মার এখন বয়স অইছে, বুড়া কি বেমার, টুকটাক বেমার তো থাকবো, এর লাগি কিতা খালি ওষুধ আনা লাগবো নি? না, না, ইলা কইও না। সপ্তার শেষে তাইন তো আমার আম্মা নানি। কিছু সেবা যত্ন যদি না করি, মাইনষে কিতা কইবো? তাছাড়া বাক্কা দিন থাকি তো অসুস্থ। আব্বায়ও হিদিন কইলা, তাইনও সবসময় কইন। আমি তো মনে মনে চিন্তা করছিলাম, যাউক আরো কয়েকদিন, এরপরে না হয় আনমুনে। এখন তো আকরামে আইয়া কর, এখন যদি না আনি, তে তারে কিতা বুঝ দিমু? আর মানষে যদি হুনে, মানষেও তো খারাপ কইবো না নি, কও চাই। ই আরো যন্ত্রণা, 2 দিন পরে পরে খালি যদি ওষুধ আনা লাগে, তে সংসারর উন্নতি করবা কিলা? সব টেকা তো যাইবোগি খালি ডাক্তারির তলে। না, না, ইলান কও কেনে? হুনো, আজকে 3 দিন অইগেছে, তানর ঔষধ নাই। এছাড়া আমি আজকে আকরামরে কথা দিছি যে আমি অফিস থাকি আইবার সময় আনমুনে। অখন কিতা করতাম? আচ্ছা, আনিও, ওই যে কম দামি ওষুধ আনিও। কম দামি কেনে? কম দামি ঔষধে কিতা কাম করবো নি? কাম করতো না কেনে? ঔষধর মান তো ঠিক আছে, অউ আর কি হয়তো বা নামি দামি কোম্পানির নায়, ওটার লাগিয়া দাম একটু কম, কিন্তু কাম তো ঠিকউ করবো। ওই, না, ই কথা হাছা কইছো। ইতা অনেক কোম্পানিও আছে, এবো নামডাক অইছে না, কিন্তু ঔষধর মান বালা। আর যেতা কোম্পানির ঔষধর মান যেছা তা হোক, কিন্তু নামডাক অইগেছে না নি, ইতায় দাম বাড়াইয়া তো রাখে, মানুষরে ফেড়িয়া খায়। আচ্ছা, তুমি যেখান কইছো ঠিক আছে, আনমুনে, কিছু ঔষধ তো আনাও দরকার না নি, বাছিয়া একটু কমাই কমাই লইয়া আইমুনে। আচ্ছা, লইয়া আইও। আচ্ছা, ঠিক আছে, তে আর আমি এখন কিন্তু যাইমুগি, আওয়ার সময় ঔষধ আনমু। আচ্ছা, যাইরাগি তো বালা কথা। আমি যে কইছলাম আম্মার লাগি কিতা আনতা, ইখান মনো আছে নি তুমার? ও আল্লাহ, ইখান মনো থাকবো না কিলা? আমার পুরা মনো আছে। অউ যে কইছলা, আচ্ছা, আচ্ছা, আমি আজকেউ দেখি একটা যোগাযোগ করিয়া লই। আচ্ছা, মনো থাকলেউ অইছে। আচ্ছা, ঠিক আছে, তে আর আমি যাইগি। আচ্ছা, তুমার কুনতা লাগবো নি? অয়, আমার লাগবো, ইতা কইলে তো মনো রাখতে পারতা না, আমি ফোনে কইমুনে। ফোনর তো ইতা লিস্টটা বড় থাকে। আচ্ছা, সমস্যা নাই। আচ্ছা, যাও, আইও তাড়াতাড়ি। মনো অইছে, মনো অইছে, গান তো পারি না, আচ্ছা, একটা অগুতা গাইলাই। জলের ঘাটে দেইখা আইলাম কি সুন্দর এক সেমরায়, সেমরায় বমরায় উইরা উইরা মধু খায়, সেমরায় বমরায় উইরা উইরা মধু খায়। জলের ঘাটে দেইখা আইলাম কি সুন্দর এক সেমরায়, সেমরায়। ইয়াল, সেমর নাম না কইয়া যুদি আমার নামটা কইতো, ইস, আমার নামটা তো ভাইরাল অইযিতো, হ্যাঁ? মনে হয় গান লেখাত ভুল করিলিছি। উইরা উইরা মধু খায়, জলের ঘাটে দেইখা আইলাম কি সুন্দর এক সেমরায়, সেমরায় বমরায় উইরা উইরা মধু খায়, জলের ঘাটে দেইখা আইলাম কি সুন্দর এক সেমরায়, এই! বমরায়। তোর বকরির লাখান বেমরানি, বে, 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 অতা বাদ দে। যেতা পারস না, ইতা ধরস কিতার লাগি বেটা? হুন রে বা বন্ধু, অত দিনে মেজাজটা গরম করিয়া, আমি কিতা বকরির লাখান বেমরাইরাম নি? আমি কত সুন্দর গান গাইরাম, আমার সাধনা, আগামী দিনে আমি শিল্পী অইতাম। হুনছত নি কুনুদিন গান রেকর্ড করিয়া কতদিন তোর বয়স যখন? খালি ফে ফে করস বেটা, যেন মনে কয় না। বন্ধু, রেকর্ড করি গান হুনছি না, তবে একটা কাম কর, তুই মোবাইলো একটা রেকর্ড কর, আর আমি উস্তাদ সিতাব আলীর একটা গান গাই, মনে কইলা, ও লা, আ কা জানা, এ মে। এই, মিজাজটা নষ্ট করিস না, ওই মোবাইল ধরে এক বাড়ি মারি মাথা ফাটাইলি, ব, আরামে ব। একটু চা রে বাবু, ব, একটু চা। ব, দেখছি, ব, আত লামা। বুঝলাম না বন্ধু, আজকে তোর মেজাজ অত গরম কেনে? আইবার সময় কিতা ভাবিয়ে তোরে কান মুড়া দিছইন নি? ইতা নায় রে, মাতিস না। জীবন সংসার আর বালা লাগের না। ই কিতা কস বন্ধু? তুই আবার সংসার অইলি কুনদিন? দূর বেটা মানু আকাল, তোর তো ভাইও নাই, বইনও নাই, তুই তো বাঁচি গেছস, থাকলে বুঝলে অনে। কেনে বন্ধু, কিতা অইছে? কুনু সমস্যা নি? কত সমস্যা আছে, তোরে কুন সমস্যার কথা কইমু? ই কিতা কস বন্ধু? তুমরার তো কত সুখর সংসার, তুমরা দুই ভাই আর আব্বা আর আম্মা, তুমরার সংসার তো সুখর বেটা। সুখর নায় রে বন্ধু, সুখর নায়, বুঝছত নি? থাকলে বুঝলে অনে কি জ্বালার মাঝে আমি আছি। ইখান অবশ্যই বুঝছি, জ্বালার ভিতরে আছো, বুঝরাম। কিন্তু মনটা ভাঙ্গিও না, ধৈর্যশীল অও। আগামীতে বড় বড় পাহাড় তুমার পাড়ি দিতে অইবো, বউত কাজ আছে। বুঝছি, অলাউ শেষ অইযিরাম, আর পাহাড় পাইতে কই থাকি বেটা। কথা আছে, সবুরে মিয়া বলে, সামনে বিয়া শাদি করতায়, ভবিষ্যৎ উজ্জ্বল। আর আমার ভবিষ্যৎ অইলো গিয়া ও মাই, ও বেদনা রে। ও মাই, ও মাই। এলাইন কানো দিতাম পারলাম না, জুইতে। মোর কিরে বেদনা। ও বেদনা রে। এই, তুমি ঘর থাকি ইনো কিতা করো বইয়া? ঘরো কারেন্ট নাই, এরলাগি পুরকি ঘাটো আইয়া বইছি। পাওর অবস্থা কিতা? আগর লাখান বেদনা বাড়ি গেছে। বক্কর গেছে নি ঔষধর লাগি? কইতাম পারি না। এমন এক সমস্যার মাঝে পড়ছি, না পারি কইতাম, না পারি সইতাম। ফুয়া এগিয়ে রুজি করের, তার যেতা মনে চায় অতা করের। আইজ 3 দিন ধরি এক জেরা ঔষধ আনতো পারের না। অউ যে কুকানি, অউ যে বেমার, তার ইতা চকুতউ লাগের না। হে দেখরায়নি, হে আছে তার বউরে লইয়া আর তার হড়িরে লইয়া, কিন্তু নিজর মা যে মরি যার, ইতার বায় কুনু খিয়ালউ নাই। অইছে, তুমি আর চিল্লাইও না। একলা ফুয়া গুতা রুজি করের, মনে কয় টেকা পয়সা দিয়া কুলাইতো পারের না। কেনে কুলাইতো পারতো না? কেনে কুলাইতো পারতো না? হে যে লেখাপড়া করছে, তারে যে আমি লেখাপড়া করাইছি, কুনু নরমাল স্কুল কলেজো পড়াইছি নি, নামি দামি স্কুল কলেজো পড়াইছি, অতটি টেকা খরচ করছি। যে সময় চাকরি লইছে, যে সময় চাকরি লইছে, আমি কতটি টেকা তারে ঘুষ দিছি, দিয়া চাকরি লইছি। আর হে যেতা বেতন পায়, হে যেতা বেতন পায়, ইলা পরিবার চাইরটা চালাইল যাইবো, হাসিয়া খেলিয়া, কুনু অভাব অনটন থাকতো না। হে তো সব টেকা তার হউর বাড়ি দিলায়। হউর বাড়ি দিলায়। বাদ দেও না, ইতা মাত বাদ দেও। বাদ দিতাম, কিলা বাদ দিতাম? তার মা বাপর প্রতি তার বিন্দু পরিমাণ বুঝা যার দায়িত্ববোধ নাই। হে আছে তার হউর হড়ির দায়িত্ব পালন করাত, তার বউর দায়িত্ব পালন করাত। মা বাপ আছইন কি মরছইন কি কিতা, ইতার তার কুনু খিয়ালও নাই, কুনু খুঁজও নাই। আমি ঠেকছি একে, আমি কিতা করতাম? আসলে একটা কথা আছে না নি, মানুষ বুড়ো অইগেলে দাম থাকে না। আজকে আমি চাকরি থাকি রিটায়ার্ড অইছি, কয় বছর অইছে, যেই চাকরি ছাড়লাম আর হে যেই চাকরি ধরলো, এর বাদ থাকিন আমার আর কুনু দাম নাই সংসারো, আমার আর কুনু মাত চলে না। যা মাতার ফুয়ায় আর ফুয়ার বউর সিদ্ধান্ত সিদ্ধান্ত অয়। এরে, তুমি ইতা মাতিয়া কিতা করতায়? আমরার নসিবো যেখান আছে, ইখান তো আর ঘটিয়াউ যাইবো। অয়, অয়, নসিবো যেখান আছে, ইখান তো ঘটবো। আমি তো ঠেকাত আমার আরেক ফুয়া লইয়া। অউ ফুয়াগুতার যুদি একটা উপায় করিলিতাম পারতাম, তে আমি নিশ্চিন্তা, আমরা বাঁচলে বাঁচলাম আর মরলে মরলাম, আমরার কুনু চিন্তা নাই। অয়, অউ ফুয়াগুরে যেছা একটা ব্যবস্থা করিয়া দেও। আমি তো মাতি না, মুখ বন্ধ করিয়া আছি। কারণ যুদিন মাতি তে সংসারো একটা অশান্তি আইবো, অশান্তি। এর লাগি মাতি না, কই বাবা, যেলা চলের অলা চলের। এর লাগি আইজ 3 দিন অইগেলো, তার খিয়াল নাই, এদের ঔষধ আনতো পারলো না। হে এমন মানুষ, হ্যাঁ? এরে হুনো, তুমারে আমি কিলা বুঝাইতাম? বেদনা আমার জীবনেও কমতো নায় লাগের, কারণ কিতা জানো নি? আমার ঔষধ খাইলেও যেতা, না খাইলেও অতা। আচ্ছা দেখি, কুনানো বেদনা করে বেশি? অত বেশি রুমসা বেদনা এখনো বাদি করে। ওই যে আটি আইছে। মুখর অবস্থা কিতা অইছে? আজকে পার্লারো যাইতে অইবো, ফেসিয়াল করতে অইবো। কিতা খবর? ইনো কিতা? তুমি আইছো নি? ঘরো ছবি সুন্দর অর না, অনো আইয়া তুলরাম, দেখো। ছবি সুন্দর অর না? মুখর অবস্থা কিতা অইছে? ওই, ওই। আচ্ছা, দেখি, দেখি, ঘুরো চাইন। ওই, তোমার মুখ। ও দেখো। তুলিলিছি ছবি এখান। আজকে পার্লারো যাওয়া লাগবো। দেখি, ও তো ছবি তো তোমারে কালা লাগে। তুমি এক কাম করো, তুমি আজকে এখানে, আজকে বিকালেউ যাওগি, গিয়া ফেসিয়াল আস্তা করিলাও, ফেস সুন্দর করিলিবা। কিতা ট্রিটমেন্ট দিলে ভালা অইবো? আচ্ছা হুনো, পার্লারো গিয়া আমি ফেসিয়াল করমু, যাওয়ার আগে তোমার লগে আমার মাত আছে একটা। আমার লগে আবার? ওই, ওই, এক কাম করো, বাইচ্চা কাইচ্চা অওয়ার আগে আমরার বড় রুমর দরকার, বুঝছো নি? তো আব্বা আম্মা যে রুমো থাকইন, অউ রুমগু খালি করিয়া আমরা অউ রুমো আইয়ই। ই রুম তো অনেক বড়, খোলামেলা। তাছাড়া আমরা যুদি হি রুমো যাইগি, তাইন তাইন থাকবা কুন জাগা? ও হুনো চাইন মা, তি কিতা কও? থাকার জাগার কিতা অভাব নি? তাইন তারা আমরার রুমো থাকবা। ও, আচ্ছা ঠিক আছে, আমি কইমুনে। কইমুনে নায়, তুমি অখনউ গিয়া কইবায়, আমিও যাইমু, আও। অখন গিয়া কইতায় নি? অয়, অয়। আচ্ছা ঠিক আছে, আও। আচ্ছা, হুনো, আমার আরেকটা জিনিস মাথাত আইলো, এখন তো আম্মার শরীরটা বেশ সুবিধা নায়, নায় নি? কয়টা দিন বাদে করি না কেনে, তানর শরীর একটু সুস্থ অউক। আম্মার শরীর কুন দিন ভালা আছলো? হ্যাঁ, আর কুন সময় কিতা অইবো, ইটার কুনু গ্যারান্টি আছে নি? না, না, আজকেউ কও। আজকে? অয়, অয়। এখনো? আচ্ছা, তে আও। এরা তুমি বাইরে কই যাও? রুমো যাইতা না? না, তাইন তারা রুমো নাই, ঘাটো। ঘাটো না? আব্বা আম্মা ঘাটো। আচ্ছা, তে আও। নিলুগি গো, পাও নিলুগি। কেনে? বক্করে যে ঔষধ আনিয়া দিছি, ঔষধ খাইছলায় নি? খাইছি। হ্যাঁ। ই কিতা কও? ঔষধ খাইলে তো লগালগ কমি যায়, ই কমলো না কেনে? কিতা গো মাই? ঘর থুইয়া ইনো আইয়া বইছো কেনে? ঘর থুইয়া আইলাম না আমি। ও পুত রে, নিলুগি রে পুত। বেদনায় আমার পাও নিলুগি। ও বেটা, হ্যাঁ। আমি কুনতা বুঝলাম না। তোর মার যে ঔষধ, ইগু খাইয়া আনলে পাও ভালা অইযায়, কিন্তু আজকে বেদনা বেশি কেনে, বেদনাও কমলো না, ঔষধ আবার খাইলো। কমতো কিলা বা, আমি গিয়া আরো চেক করি আইছি, 37 টেকা দামর আমরা ওগু আনতাম না নি, তাইন আনছইন 60 টেকা দামর ওষুধ। হ্যাঁ। ওষুধ কোম্পানি বদলাইয়া আনিলিছইন, ইগে তো কাম আইতো নায় বা। হ্যাঁ? ও কিতা কস বেটা? বক্করে ও কাম কান্তা করতো পারলো নি? সামান্য এক জেরা ঔষধ, ওগুইন্তর মাঝে কমাইয়া আনলো। ওই, ওই, তুমার ফুয়ায় টেকা বাঁচাইতো করিয়া বাজে কোম্পানির, বুঝছো নি, একেবারে নিম্নমানর যে ওষুধটা, অউ ওষুধটা লইয়া আইছইন। তে আর কমতো কিলা? দেখরায় নি, বক্করে অউ কামটা করা তার ঠিক অইলো নি, হে? বালা কথা, তুই মা বাপর সেবা করতে না, ঔষধপত্র দিতে না, ইখান কইলিলেউ তো অয়। ই কি দরকার আছিল ই কম দামি ঔষধ আনার? ই তো দেখরাম কুনদিন একবারে কম দামি বিষ আনিয়া খাওয়াইয়া আমরারে মারিলিবো। ই কি জাতর মাত মাতো? বাদ দেও, আমার এমনেও কমবো নে। ইতা লইয়া বক্কররে তুমি কুন্তা কইও না। খালি মাতিও না, মাতিও না। মাত না মাতলে নু অইবো। আব্বা, আম্মা, তুমি তো এনিনো কিতা করো? ঘাট পারো দেখি বড় সুন্দর বইছো। কিতা, কুনু দরকার নি? জি অয়, আমার থুড়া মাত আছে। ও, আমার লগে আবার তুমার মাতও আছে। আচ্ছা, কিতা মাততায় মাতো। তাইন তো কুনু দরকার ছাড়া আইন না। দেখো কুন মতলবে আইছইন। আকরাম, তুই দেখি বড় কুনাই কুনাই মাতস। কুন্তা বুঝলাম না। আচ্ছা আব্বা, যে দরকারে আইছি মাতিলাই। কইরাম, আপনারা বর্তমানে যে রুমো থাকইন, রুমটা একটু বড়, কিছু জাগা আছে, বড় জাগা আছে। কে আপনার বৌমার চয়েস অইলো গিয়া অউ রুমো আমরা আইতাম, আর আপনারারে আমরা যে রুমো বর্তমানে থাকি আর কি, অউ রুম দিলাইমু। আর খেয়াল অইলো গিয়া একটা এসি লাগাই দিলে একটু আরামে ঘুমাইল যাইবো আর কি। তানর আবার ঘুম কম অয়, গরমর লাগি। জি আব্বা, আর হউ রুমো তো মনো করো আমরা যে রুমো আছি, ই রুমো তো দক্ষিণর যে জানালা আছে, ইবাদি খুব বাতাস আয়। রাতকে তো আম্মায় খুব কুকাকুকি করইন, আমরাও আওয়াজ উয়াজ হুনলাম না, একটু আরামে ঘুমাইলাম। অয়, অয়, অউ জানালা খুলিয়া দিলাইলে কিন্তু বাতাস আইবো, আম্মারও আরাম অইবো আর আপনারও ঘুম অইবো, বালা খারাপ নায়। দেখছো নি, কইছলাম নি মতলব ছাড়া তুমার ফুয়া আইতা না তুমার কান্দাত। দেখছো নি, অখন রুম তুমার পছন্দ লাগছে, তুমার রুম খান ছাড়ি দেও। এ বেটা, ই কিতা কস? আমার রুম পছন্দ লাগছে, তুই জানোস তো তোর মা অসুস্থ, অউ রুম খানো থাকি, অখন শেষ পর্যন্ত তুই অউ রুম খানো নিতে গেলি। এরে, বাদ দেও, বৌমার আর ফুয়ার যেহেতু রুম খান ভালা লাগছে, তারা যাউক না অউ রুমো। আর ই রুমর যেহেতু দক্ষিণর জানালা আছে, আমিও থুড়া এক জরা আরামে ঘুমাইমু, যাও, তুই বাদ দেও। ওগো, পয়সা দিয়া ওষুধ আনার মতো তান ক্ষমতা নাই, আর তাইন এসির চিন্তা কররা, তুমি বুঝো নি কুন্তা? এই পাগল ফুয়া, মুখ বন্ধ কর। বেশি মাতে। ফারা মুখ দি একটা বারই গেছে, বুঝলে নি? তুমার ফুয়া খালি মনো করো নি তুমার ফুয়া? তুমি কও, ও বাপ, ও বাপ। এই, তোর তো বালা সাহস অইছে। ইনো দেখরে আব্বা অনো, আব্বা বনো থাকা সত্ত্বে তুই আমরার মাঝখানো মাতরে। তোর বেয়াদবি অর বুঝোস না। তুমি বেয়াদবর লাখান মাতি, আমারে কইরা আমি বেয়াদবি কররাম। এই, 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 মাতিস না। ঘর আর ঘর এখান তুমি ছাড়িতে, কও ছাড়িতা। এই, এই, ছাড়তা তো একবারে কইছি না, আব্বা, কও, আমি কিতা কইছি? ছাদো দিলাও না কেনে বানিয়া, ছাদো? এই, মাতিস না, আমি কইলাম। আচ্ছা রে ফুত, অখন তুমার যখন ই ঘর পছন্দ অইছে, আমরার কুটা খান্তা, তে তুমি যাইবায় গি নে, আর আমরারে দিলাইবায় নে দক্ষিণর অনো, এতেও যুদি নয় না, তে দিলাইও বারা বাকরি, যেছা গাছর তলে যাইমু গি নে, তে বো রুম খান নেও গি তুমি, যাবে। আশ্চর্য ভাই, তুমি কিতা কইছো? এসি, এসি তুমার ভাইয়ে আনরা না, এসি আমার বাপর বাড়ি থাকি আনাইরাম। জি, জি আব্বা, এসির টেকা তাইন আনাইরা অন থাকি। আচ্ছা, তে অখন যুদি আপনারার সমস্যা না অয়, তে আমরা কালকেউ উঠি গেলাম। না, না, কাইল না, অখনউ গিয়া হামাই যাও। আমরা আর অউ যেটা আছে টুনটুকরি ওটা বাকরি দিয়া অখনউ হামাই যাও, আমরা টানিয়া নিমু নে। জি না আব্বা, কাইল উঠবা নে, এসি উসি আনবা তো, একবারে উঠমু নে গিয়া কালকে। আচ্ছা, আচ্ছা, যাও। আচ্ছা। দরদ দেখাইছেন বা, একদিন দিছেন। যাও। আচ্ছা রে বা, আচ্ছা, আচ্ছা, তুই মুখখানটা বন্ধ কর, মুখখানটা বন্ধ কর। ভাই, বেশি মাতইন। মুখখানটা বন্ধ কর। আর কত মাথাত তুলতায় বা? আর কত লাই দিতায়? তুই আর মাতিস না, তোর মুখখানটা, আমি অখন এক সমস্যাত আছি, এর লাগি আমি মাতরাম না। খালি তুমার সমস্যা কিতা? তোর একটা দিক লাগাই দেই রে বা। আমার কিতা দিক লাগাইতে? আমি যেলা আছি, বালা আছি। কিতা লাগাইলে তুই ইখান বুঝোস না নি? মাই অখন বেমার। ওটা দেখাই দেখাই গো, হকলতা মাথাত তুলছো তারে। যেটা মনে করো তা করে। দেখো চাইরবা শুনে, এই তোর এক ব্যবস্থা করিবে, তোর এক দিক লাগাই, এর পরে, এই ঘুরে কে বুঝে, এই তো বাসি না, হ্যাঁ? আমি তো চিন্তা, তা লাগি চিন্তা, আর চিন্তা নেই, আমরা লাগি কুনু চিন্তা করলাম না। মাই গো মাই, মাই। ইবার আমি ভাইরাল অইমু। আমার বন্ধু আমারে অবহেলা করে। ইবার যে গানটা আমি আবিষ্কার করছি, আমার বন্ধু হুনলে মুগ্ধ অইযিবো। আমি অইলাম আবিষ্কারের রাজা। বন্ধু, তুমি আমারে লইয়া অবহেলা করছিলায়, দেখো কিজাত গান বানছি বন্ধু। এ সানা তো কাজরি, ইয়ে, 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 লে, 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 you say, you, you কাপ সে টু, সা, সা, তিনা, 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 তা, তা, তা। কিতা বন্ধু, কুন্তা বুঝলাম না। আমার গান হুনলে তোর ডেইলি রাগ উঠি যায়, আইজ দেখি তোর রাগ উঠে না, বিষয়টা কিতা? বন্ধুরে, ঘর সংসার আর বালা লাগের না, বুঝছত নি? কুনদিন হকলতা ছাড়িয়া দেশান্তরে অইযাইমু। ই কিতা কইলে বন্ধু? কিতা করতাম তে? ভাই ভাবির যে যন্ত্রণা, মারে দেখতা পারইন না, বাপরে দেখতা পারইন না, অতার সমস্যা, হতার সমস্যা, ঘরো গিয়া 5টা মিনিট রেস্ট লইতাম পারি না। ও দেখবায় 5 মিনিট বইলায় নি ঘরো, তে দেখবায় কুচাইয়া মাত আরম্ভ অইগেছে। তে হিগু অলা অইগেলো, তে অলা অইগেলো, তে ঘরো বইয়া খাইরায় কেনে, তে বাপর অলা আছে নি, হলা আছে নি, ভাই মররা, ভাইয়ে কাম কররা, তুমি কুন্তা করো না, অতা নানান যায় ঝামেলা বাবু। কুনু ভাই কিচ্ছু পাইলে তো আমি করতাম, আমি কিতা কম চেষ্টা কররাম নি, কও চাইন? আমি তো চেষ্টা করতে কম কররাম না, ইখান তো তারা বুঝতে রাজি নায়। আর ঘরো গেলে ভাত খাইনি, ইগুন লাগে যেমন কি গলা বায় লামে না, অলা অবস্থা। বুঝলাম রে বন্ধু, তাইলে তুই বিশাল সমস্যাত আছত। এক হিসাবে আমি ভালা আছি, দেখ, আমার আগেও নাই, পিছে নাই। অউ যে একটা গান আছে নি, সংসার আমার ভাল লাগে না, সংসার আমার ভাল লাগে না। বন্ধু, মাতিস না রে ভাই, তুই ইতা করিস না, গান গাইস না রে ভাই, ভাল লাগে না, ভাল লাগে। বুঝছি রে বা বন্ধু, তোর মনর অবস্থা ভালা না। বুঝছি, বুঝছি, কিতা করবে? ধৈর্য ধর, সবুরে ফল আছে। বন্ধু, আর যে কথা করস রে বা, আমার সামনে ইয়া গান গাইস না। পরে মন মিজাজ খারাপ, কুন সময় তোরে বন্ধুত্ব নষ্ট অইযিবো, বুঝছো? তুই মারিয়া দিমু বিদায় করিয়া। যাগি, যাগি, যা, যা। এ বন্ধু, যাওয়ার কথা মনো করিয়া তো একটা আমার গান মনো করিলে, যেও না সাথী, এ কোনো খেলা করি। More carrots. Don't tear it. এক দিক লাগাইতাম পারতাম, কিন্তু আমি আব্বা, আম্মা কিতা কররা গো? না রে বাবা। শরীলর অবস্থা কিতা এখন? অত ভালা। ভালা নি? আচ্ছা, ভালা অইলেউ ভালা। ও আব্বা, আজকে গেছলাম কি একটু বাজার দি মার্কেটিং করাত। আমার মানে অফিসো একটা প্রমোশন পাইছি আমি আর কি, একটু উপরেদি উঠার। এর লাগি কিছু কাপড় চোপড় কিনছি, কইতে আর আপনারার কাপড়ও কিনিলাই লগে। ও কিনছি আর কি ওগুলো। ইতার আর দরকার আছিল কিতা? খানোখা কিনিয়া পয়সা খরচ। আমরা তো দুই ঈদো যেগুন পাই, ওগুইনউ তো বছর যায়গি। আর নয়া কাপড়র দরকার আছে নি? আর ইতা টেকা পয়সা কেনে রে পুত নষ্ট কররায়? ই কিতা কও গো আম্মা? ইনো কিতা বিষয়? সমস্যা নাই, আমি তো কিনতাম পারি, মা বাবার লাগি না কিনলে কার লাগি কিনতাম? আচ্ছা, আমি আইছি, একটু যাই, ঘরর রুমো যাই। আচ্ছা রে। আচ্ছা রে, আচ্ছা। আচ্ছা। এরে, আগুনটা খুলো চাই। দেখি চাই। বাহ, তোমার লাগি যে সুন্দর শাড়ি, হ্যাঁ? কথা চিন্তার বয়স অইছে রে তোমার। কোন চাই? এরে, ও দেখো। বয়স অইলো না করি কিতা অইলো? এরে, ও দেখো পাঞ্জাবি। ইয়া। কিতা গো আম্মা? হ্যাঁ? কিতা বাবা, বাবা, যে সুন্দর পাঞ্জাবি শাড়ি বা। এ বেটা, তুই তো আমার বক্করে খালি দুষস, খালি গালাগাল। এই দেখ আমার বক্করে কিতা আনছে আজকে আমরার লাগি, হে? ই কিতা বাক্কা দামি, দেই শাড়িটা দেখি। এবার তো দেখি বাক্কা দামি দামি শাড়ি লইয়া আইছে। আমার ঘরো প্যাকেট একটু দিছে, আমি খুলছি উলছি না, জানি তো, ওটা কম দামি 200 টাকা, 150 টাকা শাড়ি দিনি, তাই কিনতে নিতে আসছে না, আমার ঘরো তো 1200। এই, বড় ভাইরে সম্মান দিয়া মাতিস, দামি কাপড় কিতা সব সময় ফিন্দা লাগে নি, হে? হে বেটা যে সময় যে একটা মসর করতে পারে, আরে, ইগু কওয়া লাগে নি আবার? হয় রে বা, দেখো, পরিবর্তন অইলে তো ভালা, তোমার ফুয়া করি কথা। আব্বা, আম্মা, একটা ভুল অই গেছে। কিতা রে ভুল? ও যে কাপড় যেগুন আর কি, ইগুন আমি লইছিলাম আর কি আমার হউর হড়ির লাগি। আর ও ব্যাগ উল্টা অইয়া আর কি, অগু গেছে কি, ওগুন অইলো কি আপনারার লাগি, ওগুন লইলউক্কা। আচ্ছা। ব্যাগ বদলি গেছে। দেই গো, দেই, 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 মাই মা, ফুয়া শাড়ি দিছে। ধরো, ইটা খুলিও না, দেখলে মন খারাপ অইবো, বুঝছো নি? 150 টাকা শাড়ি আর 200 টাকা পাঞ্জাবি, বুঝছো নি? কিতা বাবা, আব্বা? ও বা চাও, ওই নু অত প্রশংসা করলা, দেখছো নি? তার বেটার হড়ির লাগি কিতা আনছে, 5000 টাকা দাম দি শাড়ি আনছে, আর মাইর লাগি 150 টাকার শাড়ি, বুঝছো নি? এ রে বা চাও, ও বা চাও, হউরর লাগি দেখছো নি পাঞ্জাবি, কি জাত পাঞ্জাবি? ইতা পাঞ্জাবি আপনে জীবনে ফিনছইন নি বা? মাতইন না কেনে? আই মা, এই লাং দিতে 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 মাথাত তুলি থইছো রে বাবা। ফিন্দো, তোমার শাড়ি আর তোমার পাঞ্জাবি তুমি ফিন্দো। আমি নাই ইতা। আরে, তা করতে করতে আর ভালা লাগের না। কিতা করতাম, কও চাই? কে কইছে? Your brain. নাম স্মরণে গুরনি দানে চরণ ভিক্ষা চাই, ও গো এলাহি, তোমার মতো দরদি আর নাই। নাম স্মরণে গুরনি দানে চরণ ভিক্ষা চাই, ও গো এলাহি, তোমার মতো দরদি আর নাই। ও গো এলাহি, কি সুন্দর দেহ বানাইয়া এই ভবে দিলায় পাঠাইয়া, তাই তো আমরা করতেছি বড়াই। মরণ কথা স্মরণ হয় না, চিরদিন কেউ বেঁচে রয় না। এরে, তুমি অনো বই রইছো নি? তুমি দেখি, তোমার কিতা অবস্থা? ই আডেঙ্গাই ডেঙ্গাই অইলা কেনে? আমার অবস্থা ভালা আছে। বৌমার বেদনা উঠছে। জলদি, জলদি মেডিকেল লইয়া যাওয়া লাগবো। এ, ই কিতা? ওই, ওই, বেটির তো কিমান সময় কাছাই আইছে। আকরাম কই? ও। ও, আমি আকরামরে একটা ফোন দেই, ফোন দেই, ফোন দেই। ইয়া আল্লাহ, এও তো ঘরো নাই। ও আকরাম, তুই কই? সকাল এখান সিএনজি যেছাতা পাস লইয়া সকাল বাড়িত আয়। বৌমার, ও সকাল আয়, আয়, বাড়িত আয়, বাড়িত আয়। ও আকরাম গাড়ি লইয়া, এক কাম করো, তুমি সকাল যাও, বেটির কান্দাত যাও, বেটির কান্দা থাকি নাই সকালে দৌড় দো। আল্লাহ, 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 তুমি আমার বৌমাগুতারে হেফাজত করো, আল্লাহ, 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 বালায় বালায় দোকান যান, দোকানও করিলাও, আল্লাহ, আল্লাহ, আমিন, আমিন। বক্কররে তো খবর কওয়া লাগবো। বক্কর তো গেছেগি সিলেটর বাইরে, এখন ফোন দেওয়াটাও ঠিক অইতো না। আচ্ছা, আকরাম আগে আউক, আইয়া হারলে হসপিটাল ভর্তি করি, এরপরে যেখান কওয়ার কইমু। ঘটনা অইছে কিতা জানোস নি? ও, বৌমার শরীর খুব বেশি খারাপ অইছে। তুই আমি বাইরে ফোন দে। হ্যাঁ? আকরামে ফোন দিল কেন হঠাৎ? হ্যালো? হ্যালো ভাইসাব, ভাবির শরীর বেশি খারাপ, বুঝছো নি? আমি হসপিটাল লইয়া যাইরাম। এই, ই কিতা কস? তাড়াতাড়ি হসপিটাল লইয়া যা। এখন কিতা নরমাল হসপিটালো ভর্তি করিলিতাম নি? ও কিতা কইলে? এই, নরমাল হসপিটালো ভর্তি করতে কিতা আমার কিতা টেকা পয়সার কম আছে নি? শহরর মাঝে সবচেয়ে দামি যেটা, ওটাত নিয়া ভর্তি কর। কিতা বা, ওষুধ কিতা কম দামে খাওয়াইতাম নি? বেশ দামি ওষুধ আর কম দামি ওষুধ কার্যকারী তো একই, ঠিক আছে নি? তে আর কম দামি ওগু খাওয়াইলাই। এই, এই, কম দামি কেনে খাওয়াইতে বে? বালা ঔষধ আনবে, দামি কোম্পানি, ব্র্যান্ডর ঔষধ, টেকা যা যায় যাইব, সমস্যা নাই, কিন্তু ব্র্যান্ডর ঔষধ ছাড়া খাওয়াইবে না। না, না, ই কিতা কও বা? তুমি নু কইলা নিজর মুখে, কম দামি ওষুধর আর বেশ দামি ওষুধর একই কার্যকারী। এই, তুই কিতা আমার লগে মস্করা করস নি? মস্করা করস নি? তোরে কিতা কইছি আমি? কইছি সবচেয়ে দামি হসপিটাল ভর্তি করাইবে, সবচেয়ে বালা ঔষধ যে কোম্পানির ওটা আনিয়া খাওয়াইবে। আর ডাক্তার দরকার অয় দুই তিনজন বারা থাকি আনবে, বালা ডাক্তার, দামি ডাক্তার আনিয়া রাখবে, টেকা যাউক, সমস্যা নাই। বাবা, এখন পড়ছো নিজর সময় না, নিজর ঠেলা নিজে সামলাইতায়। এখন বেশ দামি ওষুধ লাগবো, আর মার সময় কম দামি লাগে না নি? তুমি রে বাবা, মনে অয় না আমার মার ঘরো রইছো। বুঝছি রে, তোর দিলে আর ইতা অইতো নায়। এক কাম করতে অইবো, আমারও মনে অয় আইতে অইবো। আচ্ছা, তুই ফোন রাখ, ফোন রাখ। এই, অখন অতা মাতার সময় নি, ফোন রাখ, ফোন রাখ। ও এখন যে না মাতো, বাতে তো বাতে বুঝতো না। রে বাবা, বেটিরে রে কই, বেটিরে লইয়াও, গাড়ি আইছে। সকাল আও। এখন রে বাবা, বুঝো, এখন বুঝো, বুঝছো নি? ফোনটা রাখ, আল্লাহর বাস্তে, আল্লাহর বাস্তে রাখ। ফোন রাখতাম মানে, ইতা ও সময়, ও তো, ও সুযোগে সৎ ব্যবহার করতে হয়, মানে, ইতা মানুষের জীবনে ঠিক করতে পারতে না। ও মাই গো, ও মাই, আম্মা, আমার খুব কষ্ট। আচ্ছা, আল্লাহ রে বা, ও মাই। ওই আমার নিজর পাও লইয়াও করতাম পারলাম না। ও মাই। ধর বেটা। আল্লাহ রে বা। ধর, কষ্ট করি। রে বা, স্টার্ট দো, স্টার্ট দো, স্টার্ট দো। Start, start. আব্বা, আব্বা। ও, আলহামদুলিল্লাহ, আপনার এক নাতি অইছে। আলহামদুলিল্লাহ। তে, তারা মা ফুয়া সুস্থ আছে তো? জি অয়। ও আচ্ছা, বালা। তে রে ফুত, তারারে কিতা কম দামি ঔষধ খাওয়াইছো নি? জি না আব্বা, কম দামে কেনে খাওয়াইতাম? আল্লায় আমারে কিতা কম রুজি করাইরা নি? কত টেকা রুজি কররাম। এরলাগি কিতা করছি জানইন নি? শহরর সবচেয়ে দামি যে হসপিটাল, অকটাত ভর্তি করাইয়া, বড় ডাক্তার দিয়া ট্রিটমেন্ট করাইছি। ডাক্তারে ইতা বড় বড় টেকার ঔষধ লেখছে, ইতা বেশ বেশ টেকার ঔষধ। চিন্তা করছি না আব্বা, কই টেকা থাকউক আর না থাকউক, আমার আগে দরকার অইলো গিয়া সুস্থ অওয়া। এরলাগি আপনার নাতিও সুস্থ আছইন, বৌমাও সুস্থ আছইন। ও আচ্ছা, এখন বুঝছো নি রে ফুত? দুনিয়ার সব মা বাপেউ চায় তার সন্তানরে সেরাটা দেওয়ার। আমিও অলা দিছি, দেওয়ার চেষ্টাও করছি। জি আব্বা, আপনে আমার তলে বউত টেকা ইনভেস্ট করছইন, বালা স্কুলো লেখাপড়া করাইছইন এবং চাকরিত বড় ধরনর একটা হেল্প করছইন হিসাবে আমি আজকে বালা একটা অবস্থানো আছি। তুমার লাগি যে রে ফুত অততা করছি, তার বিনিময়ে প্রতিদান কিতা পাইছি? হ্যাঁ? কম দামি ঔষধ, কম দামি কাপড় চোপড়, অবহেলিত। কিন্তু আজকে আমি খুশি, কারণ এখন থাকিন তুমিও ফুয়ার বাপ, রেডি অও।